మేఘమాల మేఘమాల ఓ మేఘమాల మేఘ కిసిలే తర్వాత నిన్నే సాడాలి ఇలాంటి ఎంటర్టైనింగ్ ధమాకాలు ఇంకా చూడాలనుకుంటే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు. సో ఫ్రెండ్స్, కొంచెం ఈరోజు వర్షం ఎక్కువగా ఉంది, డిస్టర్బెన్స్ అవుతుంది అనుకుంటా. ఖచ్చితంగా డిస్టర్బెన్స్ అవుతుంది, కొంచెం అడ్జస్ట్ చేసుకోండి. సో వర్షం పడుతూనే ఉంది. సో ఫ్రెండ్స్, వీడియో చూసారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో లిరికల్ వీడియో ఎక్సలెంట్ వచ్చింది, అందరికీ మ్యాక్సిమం నచ్చుతుంది. నచ్చకపోతే ఇదే వీడియోని వేరే విధంగా చేయమంటే ఆ విధంగా కూడా చేద్దాం. సో ఈ వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నేను పదే చెప్పేది ఒకటే, లైక్ అండ్ కామెంట్, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోవాలి. సో తప్పకుండా మర్చిపోకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, అలైట్మోషన్ ఓపెన్ చేస్తే ఒకటి ఫుల్ ప్రాజెక్ట్ ఉంటుంది అండ్ ఒకటి లిరికల్ ప్రాజెక్ట్ ఉంటుంది. సో రెండు ఉంటాయి, రెండింటిని ఇంపోర్ట్ చేసుకోండి. సో ఇంపోర్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది ఫుల్ ప్రాజెక్ట్. సో ఇక్కడ సాంగ్ ఉంటుంది అండ్ బీట్ మార్క్ ఉంటుంది. సో మీరేం చేస్తారు, దీనికి ఫోటో యాడ్ చేసుకోవాలి అండ్ ఫోటో యాడ్ చేసిన తర్వాత లిరికల్ యాడ్ చేసుకోవాలి. సో ఫోటో యాడ్ చేసుకోవాలి కాబట్టి ఇప్పుడు ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఫోటో ఏదైనా ఫోటో కావచ్చు, ఫోటో 3 డాట్స్ కంపోజిషన్ ఏరియా చేసుకోండి. సో కరెక్ట్గా వచ్చేటట్టు చూసుకోండి. సో దీనికి ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి, కంప్లీట్గా 13 సెకండ్. సో లాస్ట్ వరకు డ్రాగ్ చేసి సో ఇప్పుడు దీన్ని ఇలాగ వదిలేసేయండి. సో బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ సెలెక్ట్ ఆల్ లేయర్స్ అని సెలెక్ట్ చేసుకోండి. కింద సాంగ్ని తీసేసి కాపీ 20 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ నుంచి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇలా ఫోటో కరెక్ట్గా రాకపోతే అడ్జస్ట్ చేసుకోండి. సో లిరిక్ని ఈ విధంగా ఇక్కడ పెట్టేసుకోండి. సో ఇలా సో ఇక్కడ పెట్టేస్తే ఈ విధంగా వస్తుంది. సో ఇలా పెట్టేసేయండి. సో ఫస్ట్ దానికి ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి ఎఫెక్ట్ ఉండదు, ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, వర్షం ఎక్కువ ఉంది, ఏదైనా సౌండ్ ఎక్కువ వినిపిస్తే అడ్జస్ట్ చేసుకోండి. సో వర్షం చాలా ఎక్కువ పడుతుంది మా దగ్గర. సో ఇప్పుడు దీనికి లిరిక్ని కాపీ చేసి ఈ లిరిక్స్ పేస్ట్ చేసుకోవాలి. సింపుల్, ఈ ఫస్ట్ లిరిక్స్ని కాపీ చేసుకోండి, పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి సో సెకండ్ దానికి పేస్ట్ టైల్, సింపుల్ ఈ విధంగా వస్తుంది. సో చివరి వరకు సేమ్ ప్రాసెస్, పేస్ట్ టైల్ చేసుకోండి. సింపుల్గా కంటిన్యూగా ఇలాగే 1 by 1 చివరి వరకు పేస్ట్ టైల్ ఇలాగే కంటిన్యూస్గా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో ఇలా మొత్తానికి కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్, ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో చూస్తున్నారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. నా కోసం తప్పకుండా లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి, ప్రతి వీడియోని మిస్ అవ్వకుండా చూడండి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. సో నేను పెట్టిన ప్రతి వీడియోని మిస్ అవ్వకుండా చూడొచ్చు. తప్పకుండా చివరిదాకా తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇలా 1 by 1 చివరి దాకా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్ అయ్యే వరకు 13 సెకండ్ వీడియో ఉంటుందిగా, అక్కడ వరకు యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది ఇలా. సో రైన్ వల్ల డిస్టర్బ్ ఏదైనా ఉంటే అడ్జస్ట్ చేసుకోండి. వర్షం ఎక్కువ ఉంది ఈరోజు. సో మీ దగ్గర ఎలా ఉందో కానీ మా దగ్గర అయితే చాలా ఎక్కువ ఉంది. సో కంప్లీట్గా లాస్ట్ లిరిక్ ఇక్కడ వరకు యాడ్ చేసుకోండి. ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో ఇప్పుడు దీనికి ఏదైనా టెంప్లెట్ యాడ్ చేద్దాం. సో దానికోసం మళ్ళీ ప్లస్ ఐకాన్, మీడియా, టెంప్లెట్ ఏదైనా ఉంటే టెంప్లెట్ యాడ్ చేసుకోండి. సో నేను ఒక టెంప్లెట్ యాడ్ చేసి చూపిస్తా.
ఈ టెంప్లెట్ ఇలాంటి ఒక టెంప్లెట్ యాడ్ చేసుకోండి స్టార్స్లో ఉండేలాగా. ఇది కంపోజిషన్ ఏరియా చేసి బ్లెండింగ్లోకి వెళ్ళి లైటింగ్లోకి వెళ్ళి స్క్రీన్ చేసుకోండి. సో సౌండ్ ఏదైనా ఉంటే సౌండ్ తీసేయండి, సింపుల్. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.